వీడు బాగా గురక కొడుతున్నాడు అబ్బా, మంచిగా పడుకున్నాడు అని అంటారు. లేదు, గురక అనేది ఈజ్ అ బ్యాడ్ ఇండికేటర్. ఒక మనిషి గురక కొడుతున్నాడు అని అంటే తన మెదడుకి కావలసిన ఆక్సిజన్ అందడం లేదు అని అర్థం. సో స్నోరింగ్ అనే హ్యాబిట్ ఉన్న వాళ్లకు మళ్ళీ కూడా లంగ్ రిలేటెడ్ ఇష్యూస్ కానివ్వండి, హార్ట్ రిలేటెడ్ ఇష్యూస్ కానివ్వండి వచ్చే రిస్క్ చాలా ఎక్కువ ఉంటుంది. సో గురక అన్నది ఉన్నప్పుడు ఖచ్చితంగా ఒక రెస్పిరేటరీ స్పెషలిస్ట్, పల్మనాలజిస్ట్ అని ఎవరైతే అంటారో వాళ్ళకు చూపించాలి.